ఫ్రెండ్స్, వెల్కమ్ టు గుంటి నాగరాజు యూట్యూబ్ ఛానల్. అందరూ బాగుండాలి, అందరూ నేను ఉండాలి. ఎప్పుడు డాన్సులు అయ్యే కాకుండా కొంచెం వెరైటీగా మా పల్లెటూరులో అంటే చుట్టుపక్కల మా ఊరు పక్కన కోడపాడుకి కోయిచలకి మధ్యలో ఒక ఫామ్ ఉంది. డైరీ ఫామ్ ఏమంటారా? డైరీ ఫామే. అంటే వీళ్ళు పాల వ్యాపారం చేస్తున్నారు. చాలా బరుగొట్లు ఉన్నాయి. అయితే వీళ్ళకి సంబంధించి వీళ్ళకి ఎంత ఆదాయం వస్తుంది, వీళ్ళు ఏ శిక్షణ ఇస్తున్నారు, ఏ పోషణ వేస్తున్నారు, చుట్టుపక్కల అన్ని ఊర్లకు కూడా ఖమ్మానికి మొత్తానికి కూడా వీళ్ళే పాలు అమ్ముతారు. అసలు వీళ్ళు ఏ విధంగా చేస్తున్నారు, అసలు ఇంత కష్టమా, నష్టమా, లాభమా, లేకపోతే ఇంకేమన్నా ఉందా అనే విషయాన్ని మనం వాళ్ళ ద్వారా తెలుసుకుందాం. రండి. వీడియోలోకి పోయే ముందు చిన్న ప్రమోషన్. హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? నేనైతే బాగున్నాను. నేను కొత్తగా ఒక యూట్యూబ్ ఛానల్ క్రియేట్ చేశాను ఫ్రెండ్స్. ఛానల్ పేరు వచ్చేసి అఖిల్ జాన్ రాజు ట్రోల్స్ ఛానల్. ఒక ట్రోల్స్ ఛానల్ పెట్టాను. మన ఛానల్ లింక్ అన్న పెడతాడు, సబ్స్క్రైబ్ చేసుకోండి దయచేసి. అందరూ ఈ వీడియోలు చూడండి ఫ్రెండ్స్, మంచి మంచి వీడియోలు పెడతాను ఫ్రెండ్స్. మీతో ఒక విషయం చెప్పాలనుకుంటున్నా. ఇది ఒక ఛానలే కాదు, ఇంతకుముందుకు 3 ఛానళ్ళు పెట్టినా అవి ఫెయిల్ అయిపోయినాయి. తెలిసి తెలియక పెట్టి అన్ని 3 ఛానళ్ళు కోల్పోయినా. ఇదే చివరి ఛానల్, ఇక దీని మీద ఏదో ఒకటి చేసుకోవాలి. ఇందుకు మీ సపోర్ట్ కావాలి ఫ్రెండ్స్. చూశారు కదా ఫ్రెండ్స్, అఖిల్ జాను రాజ్. ప్లీజ్ సబ్స్క్రైబ్, లైక్, షేర్ అండ్ బెల్ ఐకాన్. మీరు కూడా ఇదే విధంగా ప్రమోషన్ చేయించుకోవాలనుకుంటే నా ఇన్స్టాగ్రామ్లో నా ఫోన్ నెంబర్ ఉంటుంది, కాల్ మీ. మన డైరీ ఫామ్ రైతు, ఆయన పేరు మాంచెట్టి అనమయ్య గారు. మీకు ఎన్ని వరకు ఉన్నాయండి? 10 శాలతీరా? 10 శాలతీలు వచ్చేసి ఏ జాతి వీటన్నిటిని? జబర్బాడి ఉంది, జబర్బాడి ముర్రా జాతి, నాటు, గమిడి, బండి. మొత్తం ఎన్ని జాతులు అండి? మొత్తం 4 జాతులు ఉన్నాయి. ఎట్లా వీటికి రోజు మీరు ఏ దానా వేస్తుంటారు? ఇదేంటిది? కొబ్బరి పిండి. ఇది మినప సున్ని. ఇది అది కొబ్బరి పిండి అంటే బలపాల దానా. వీటి వల్ల మనకి ఆదాయం అంటే పాలు ఎక్కువ వస్తాయి కొబ్బరి పిండి వేసుకోవాలి. అట్లా వీటిలో ఏమేమి కలపాలి? ఇంకా అంతే, అంత మూడేనా? తౌడు వేసి కలపాలి ఖచ్చితంగా. అంటే నీళ్ళు కలపాలి కొన్ని నీళ్ళు కలపాలి. ఓకే. ఇదేంటండి? ఇది మినపొట్టు కూడా వేయాలి మనకి. ఇదేంటిది? జబ్బర్బాడి బర్రె. ఎక్కడి నుంచి తెచ్చారండి మీరు? ఇది గుజరాతా? ఎంత ఉంటుంది ఇది బర్రె? 1,50,000. అయితే ఎట్లా ఎన్ని లీటర్లు పాలిస్తుంది ఇది? 16 లీటర్లు. అంటే 2 పూట్ల పొద్దున 2 పూట్ల కలిపి పూటకి 8 లీటర్లు ఇచ్చింది. 8 లీటర్లు. దీనికి మీరు పెట్టే దానా వచ్చేసి ఇవి కాక ఇంకేమన్నా ఇస్తుంటారా? కాల్షియం, ఇంకా పచ్చిగడ్డి, ఇంకేం వేస్తారండి? సూపర్ నేపరా అంటే సూపర్ నేపర్, ఇంకా పేరాగడ్డి, వరిగడ్డి, పచ్చిగడ్డి. మీరు ఖాళీ సమయాలలో వీటిని మేపుతుంటారా? అడుగుకెడవరా? మీరు మేపుతుంటారు. ఇదేం జాతి అండి? జబర్బాడి. ఇది బాహుబలిలో కనుక ఉన్నట్టే ఉంది ఇది. ఇది ముర్రా జాతి. ఓకే. ఇది ఎన్ని లీటర్లు ఇచ్చిందండి? పొద్దున 6 సాయంత్రం 5. పొద్దున 6 సాయంత్రం 5, 11 లీటర్లు. ఇది నాటు క్రాసింగ్. ఇది ఎన్ని లీటర్లు ఇచ్చింది? 5, 10. ఇదేం బర్రె అండి? బన్యా, అల్లు అర్జును. ఇదేం ఇచ్చిందండి? 14. ఓకే. నిన్నుగా సారీ. ఇది జబ్బలవాడి ముర్రా క్రాసింగ్. ఇవ పేర్లు పడుకునే సామి. ఇదేం ఇచ్చింది? 6. ఇది నాటు క్రాసింగ్. ఇదంతే ఇచ్చింది. ఇది ముర్రా జాతి. ఓకే. అది గ్రేడెన్ ముర్రా. అది ఇచ్చింది పాలు 10 అవుతుంది. చెప్పండి సార్, ఇప్పుడు వచ్చేసి ఈ పశువు దీన్ని ఏమంటారు నాకు డైరీని, ఇది బాగుందా? ఎట్లా మీకు సంపాదన ఎట్లా? బాగానే ఉంది. ఇప్పుడు 50 సంవత్సరాలు మనం చేయబట్టి 50 సంవత్సరాల నుంచి ఇది చేస్తున్నాను. మనకి లాస్ లేదు. ఓకే. ఒక పూట గోట్లకి మనకి మిగులుతాయి. ఇది వసల విషయం చెప్పారు. ఓకే. పెట్టుబడి ఒక పూట గోట్లకి పోతే ఒక పూట మనకి మిగులుద్ది.
ఓకే ఓకే. సంవత్సరం అప్పుడు ఒక నెల మీద మీకు ఇన్ని బరిగొడ్ల మీద ఎంత పెట్టుబడి వస్తుంది, ఎంత ఆదాయం వస్తుంది? ఎంత పెట్టుబడి వస్తే 1 లక్ష రూపాయలు వస్తుంది. 50,000 పోతే 50,000 ఉంటుంది. అదే 50,000 పెట్టుబడి పోతే 50,000 మిగులుతుంది. ఎంతమంది చేస్తున్నారు మీరు దీని మీద? ఎవరెవరు? నువ్వు, నీ కొడుకు? మా కొడుకు, మీ ఆమె మొత్తం. ఈ షెడ్ వేయడానికి ఎంత అయిందండి? షెడ్ ఎట్లా వేసారు? 3 లక్షలు అయింది. 3 లక్షలలో ఏముందండి? నాకు అర్థం కావట్లా. అంత అయిందా? ఓహో, గచ్చు చేశారు. కరెక్టే, గచ్చు. 60 అడుగులు బారు, 60 అడుగులు బారు, 30 అడుగులు ఎడల్పు. ఓకే. కాంక్రీట్. కాకపోతే ఇంకా మేము పైన సెట్ ఇంకా వేయలేదు, పట్ట కప్పినాం అంతే. ఇప్పుడు 3 లక్షలు పెట్టుబడి అయింది దీనికి. పెట్టుబడి 3 లక్షలు అయింది. దీనికి వచ్చేసి ఈ రోజుకి ఎంత అవుతుంది? పిట్టు, చిట్టు, ఈ సౌడు ఇవన్నీ 70,000 వస్తుంది. 70,000 వస్తుంది. నెలకు 70,000 ఖర్చు వస్తుంది దానికి. ఆదాయం 70 మిగులుతుంది. అదే అదే వన్ విషయం అది. కానీ వీటికి మరి రోజు మీకు వాటర్ సౌకర్యం అంటే మోటార్ ఇట్లా అన్ని మోటార్ అన్ని ఇట్లా పెనకాలు తీయటం ఇవన్నీ మనిషి ఎవరు పెట్టారా మీరు అండి? 6 క్లోజ్, మళ్ళీ సాయంత్రం 4 మొదలు పెడతాం. 5:30, 6 క్లోజ్, మళ్ళీ 6 క్లోజ్, మొత్తం క్లోజ్. అదేలేండి. పాలు మీరే తీస్తారా? మేము చేసుకుంటాం. మా పిల్లగాడు, మా కోళ్ళు, మా పిల్లగాడు తెస్తారు. రోజు పొద్దుపూట సాయంత్రం మీరే తీస్తారా? ఏమన్నా నీళ్ళు కలుపుతారండి కొద్దిగా గొప్పన? గెలపం మేము 70 రూపాయలు లీటర్ పోతాం, కలుపు లేదు. ఒరిజినల్ పాలు 70 రూపాయలు లీటర్, 70 రూపాయలు. ఎక్కడెక్కడ అమ్ముతారు? ఖమ్మమే మొత్తం. ఎట్లా దేని ద్వారా అమ్ముతారు? బండి. ఏ బండి? 2 వీలర్ ద్వారా ఇన్ని బరిగొడ్డ పాలు అమ్ముతారా మీరు? మొత్తం టోటల్ ఒక రోజుకి వచ్చేసి ఎన్ని లీటర్లు అమ్ముతారండి మీరు? రోజుకి వచ్చేసి ఒక 80 లీటర్ అమ్ముతాం. రోజుకి 80 నుంచి 90 దాకా అమ్ముతారు. అదే 10 రూపాయలు 50 లీటర్ మొత్తం, సాయంత్రం 40 లీటర్ మొత్తం. ఓకే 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 అండి. సరే, ఇప్పుడు మీరు ఇంత కష్టపడుతున్నారు కదా ఫ్యామిలీ మొత్తం, మీరు కొత్తగా ఎవరైనా ఫామ్ పెట్టాలనుకుంటే వాళ్ళకి మీరేం చెప్తారు? మీరు ఇచ్చే సూచనలు? చెప్పేది ఏముంది, బర్రెని పెట్టుకుంటే మనకి ఒకరి కింద పని పోకుండా బతకటమే. మనం మంచిగా బర్రె పాలతోనే బతకొచ్చు. వర్కర్ని నమ్ముకొని పని చేయలేం. వర్కర్ని పెట్టుకుంటే నమ్ముకొని పని చేయలేం. వర్కర్ నమ్ముకొని పని చేయలేం. ఓకే, నమ్ముకోవచ్చు. కానీ వాడికి తగ్గట్టు మనిషి మనం కూడా చేసుకొని మనం కూడా చేయాలి. సత్సం వాడి మీద నమ్ముకొని వాడి మీద నమ్ముకుంటే మనం అమ్ముకోవటమే. గేదెలను పెట్టిన వాడికి అమ్ముకోవటమే. అదే వానికి మంచిగా అనుకూలంగా మనం చేసుకోవాలి, పని చేయాలి. వాడు వెళ్ళిపోయినా కానీ మనం చేసుకున్నంత కెపాసిటీ ఉంటే గేదెలు పెట్టుకోవాలి. గేదెలు పెడతాం, లాస్ ఏం లేదు. వాడు వెళ్ళిపోయింది కానీ గేదెల పని పోయే పని లేదు. మనం పని మనం చేసుకుంటున్నాం అంతే. అంతే. వచ్చి కూలి వస్తావా, వచ్చేనా పిలిచేనా అన్ని వద్దిగా మన పని మనం చేసుకోవటం, బర్రెగా వేసుకోవడం, మన పాలు పిండుకోవడం, పెట్టుకోవడం, నీళ్ళు పెట్టుకోవడం, కాడకాలు తీసుకోవడం, ఇదే పని మనకి. అదే అదే. ఎప్పుడు ఒక పూట చేయకపోతే ఏమైందండి పని? ఒక పూట చేయకపోతే 2వ పూట తగ్గిపోద్ది. బర్రె పాలు తగ్గిపోద్ది, ఆదాయం తగ్గిపోద్ది. ఏ రోజున పాలు పిండుతూనే ఉండాలా, పెనకాలు ఎత్తనే ఉండాలా, చిట్టి ఎత్తనే ఉండాలి, తౌడ కొట్టు. ఎప్పుడు మంచి క్లాస్ ఉండాలి. కొట్టు వీటిని ఏమైనా పెట్టి అడుగుతారా? మామూలుగా ఎట్లా కొబ్బరి పిండి కలుపుతాం, వాటర్ వేసి మంచిగా నీళ్ళతో శుభ్రంగా కడతారు. ఎప్పటికప్పుడు పొద్దుపూట సాయంత్రం 2 పూట కడగాలా? 2 పూట కడుతాం. కొట్టుకి లేదు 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 లేదు, శుభ్రం నీట్గా ఉన్నాయండి. మరి వీటికి సంబంధించి దున్నపోతులు, మరి ఈ దున్నపోతులుగా దున్నపోతులు పెడతాం. మరి మీకు లేదు కదా? దున్నపోతు ఉండాలి ఖచ్చితంగా నీటికి. సరే, ఇప్పుడు మీరు దున్నపోతులు కాకుండా సూదులు వేస్తే అంతే అది కరెక్ట్గా మంచిదే. కానీ మనకి అదేంది తలతల ఇప్పుడు మోగాదేసింది గుడ్లు, మోగదని చెప్పట్ల అరవట్ల కనుక్కుంటుంది ఏమంటే. అదే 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 రండి. అదే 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 వాటి సాగి వాడికి అర్థమైతే. ఈ ఖాళీ స్థలం మీదేనండి ఇది? ఎంత దీనికి ఎంత? పావు పట్టిందా, రకం పట్టిందా? 5 గంటలు పట్టింది. 5 గంటలు. మీరు రానుభవం ఇక్కడ ఇల్లు లేదు కదా, రానుభవం మీరే పోయి వస్తుంటారా? ఆ ట్యాంక్ కూడా, వాటర్ ట్యాంక్ కూడా మీదే అండి? అంటే ఎప్పటికప్పుడు స్టాక్ ఉంచుతారు మీరు? అన్నయ్య గారు, ప్రజెంట్ వచ్చేసి మన బరిగొడ్ల ధరలు ఏ విధంగా ఉన్నాయి? బరిగొడ్ల ధరలు 1,50,000 నుంచి 80,000 నుంచి 1,50,000 దాకా ఉంది. నాటు అయితే నాటు అయినా 60-70 రూపాయలు, 70,000 దాకా ఉంది. నాటుది మామూలుదే 70 పై నుంచే. ఇప్పుడు మీరు వచ్చేసి ఈ షెడ్కి కానీ బరిగొడ్లకు కానీ ఎంత పెట్టి ఉంటారు? 13 లక్షలు ఉంటుంది. 13 లక్షలు. ఎన్ని సంవత్సరాలు అయింది? ఇప్పుడు నేను 50 సంవత్సరాల నుంచి ఇదే పని చేస్తాను. మీరు ఎన్ని పెట్టింది? ఒకసారి పెట్టలేదు,
చెట్టు కట్టి ఇప్పుడు 6 నెలలు అయింది. ఇప్పుడు మీ 13 లక్షలు బూడాయండి? ముందు ఇంటికానే ఉంటాయి. ఆడ బోర్డు వస్తాయి, బోడతాయి, వస్తానంటే పోతూనే ఉంటాయి. అదే బోడతాయి. అంటే మీరు లెక్కేసుకోలేదు? లెక్క ఎందుకు చేస్తాం మనకి? మరి గొడ్డు మనకే ఉన్నాయి. పెంచుకుంటూ పోతాయి వచ్చింది. మన సొంతంగా ఒకసారి 13 లక్షలు పెట్టి తెచ్చింది నేను. అదేలే, ఒక్కోసారి తెస్తా ఉన్నారు, ఖర్చు పెడతా ఉన్నారు, ఇంట్లో వెళ్తా ఉంది. ఒకదాని పెంచుకుంటూ పోతున్నాం కానీ మనం తెస్తుంటాం, అమ్ముతుంటాం మనం. ఓకే ఓకే. మరి ఆగిందనుకో మనం పాలు పిండుకుంటాం. అదే 13 లక్షలు. మీరు పెంట తప్ప మీరు అక్కడ ఉన్న వేస్ట్ పెంట మీరే వాడుకుంటారా, అమ్ముతారా? జున్నుగడ్డ చేసుకుంటాం. జున్నుగడ్డ ఎక్కడ ఉంది? మన జున్నుగడ్డ కూడా వేస్తుంటారా? అంటే ఎన్ని ఇప్పుడు భద్రపాటు సిట్టి పెడతారా? ఎట్లా తిండి ఎట్లా? కొబ్బరి పిండి తాగుడే ఎప్పుడు అదే పెడతారా? మినపట్టు, పచ్చక్క, పలపాల దాన, కాల్షియం పోస్తాం కుడితిలో. వరిగడ్డి పచ్చిగడ్డి ఎప్పుడు వేస్తారు? వరిగడ్డి నైట్ ఒక మేత, పచ్చిగడ్డి ఉదయం పూట. ఇట్లా ఇన్ని రకాలుగా రోజు పొద్దుపూట సాయంత్రం పడుతూనే ఉండాలా కలుపుతూ. కానీ వీటికి సేకరి చేయాలంటే ఓపిక ఉండాలి, ప్లస్ కష్టం ఉండాలి, ఆదాయం ఉంది, కలిసి ఉంది, ఫలితం ఉంది. అదే అదే కట్టం చేయకపోతే ఫలితం లేదు. ఓకే ఓకే ఓకే. థ్యాంక్ యూ అన్నయ్య గారు. మీరు మా పిల్లగాళ్ళు కానీ మేము కానీ ఒకరింటికి పని పోము, ఒకళ్ళు మమ్మల్ని పిలిచేది మేము ఒకరింటికి పోయలేదు. అదేలేండి, మేము ఒక మనిషిని పిలుచుకునే అవసరం అయితే. అదేలేండి, వచ్చి కూలీ పిల్లలు ఒకళ్ళు. ఓకే ఓకే ఓకే. మా గేదెలకి మాకు సరిపోయింది. సరిపోద్ది, అది సరిపోద్ది అండి. ఒక పూట లేకపోతే అంత మైనస్ అయిపోద్ది. ఓకే. కోళ్ళు కూడా ఉండాలి, నాటుకోళ్ళు, పందెం కోళ్ళు. ఇప్పుడు పశువులతో పాటు మీకు ఏముండాలా? కోళ్ళు ఉండాలి. కోళ్ళు ఎందుకండి? కోళ్ళు ఉంటాయి గోమార్లు, గోమార్లు పెంపకం మంచిగా ఉంటుంది. అవసరం ఆదివారం కోసుకోవచ్చు. ఎన్ని కోళ్ళు చేస్తున్నారు మీరు? పందెం కోళ్ళు 50 ఉంటాయి. 50 ఉంటాయి. 50 కోళ్ళు ఉంటాయి. మొన్న పందానికి కూడా పోయించిన మావాడు సంక్రాంతికి. ఇప్పుడు ఇక్కడ లేవు, ఇంటికాడ ఉన్నాయి. అంటే అవి ఉండటం వల్ల మనకి లాభం. వీటి వరికోట్ల గోవాళ్ళకి ఏం వాడదు? మావాళ్ళు దానా గట్ట పడుతుంటాయి మొత్తం. అదేలేండి. పెరుగుతాయి కోళ్ళు. ఓకే. కుక్క కూడా మీదే అండి? కుక్కలు 2 కుక్కలు ఎవరు కాదు. నైట్ పూట ఎక్కడ ఒకటి నైట్ 50 మంది ఉంది కుక్క. ఇప్పుడు వీటికి నైట్ పూట మీరు ఎక్కడ ఏమనుకుంటారండి? అవునా? దోమలకి ఏమైనా లేవా? అదేలేండి, అదే. థ్యాంక్ యూ అన్నయ్య గారు, మీరు మంచి విలువైన సమయాన్ని నాకు ఇచ్చినందుకు. థ్యాంక్ యూ సార్, థ్యాంక్ యూ.